พี่น้อง กรุงเทพมหานครแตก ป๊าด คนแตกโคโคไปเบิ่งผู้ใหญ่บ้านฟินแลนด์ ไปเบิ่งโตเกียวมิวสิก วางวันที่ 22 พฤศจิกายน 2568 อยู่ฉลองกรุง ตลาดนัดฉลองกรุง 39 นั่นแหมพี่น้อง ป๊าด คนไปคักไปแน่ เขาเจ้าว่ามาเบิดนิคมแล้ว เพิ่ง 2 ทุ่ม คนหลายคักว่าซั่น พระประแดงโปรโมชั่นเป็นผู้จัด เพิ่นว่านั่นน่ะพี่น้อง ชนิดว่าย่างไหลเข้า ไหลเข้า ไหลเข้า รถติดกันว่าซั่น พี่น้องเอ๋ย โตเกียวมิวสิกเฮ็ดให้รถติด พี่น้องเอ๋ย แปลกมาก สนามนี้ปกติ 4 ทุ่มคนถึงจะเริ่มมา แต่อันนี้ 2 ทุ่มคนมาแตกโคบๆ พี่น้องเอ๋ย ป๊าด ครึ่งสนามแล้ว คักๆ 2 ทุ่มน่ะ ม่วนแฮง 2 ทุ่มมาโลด มาแล้วครึ่งสนามพะนะว่า บ่ทันฮอด 3 ทุ่ม หน้าเวทีแน่นเต็มแล้วนะครับ ผู้ใดมาช้ายืนแถวเอา ยืนต่อทางหลังเอาพะนะว่านั่นน่ะ พอแต่ 3 ทุ่มปั๊บปะเนี่ย ปุ้ย คนหัวดำกุมคุมจิมจิม 3 ทุ่มกว่าสะอ่อน คนดีใจกับเพิ่น โตเกียวมิวสิก ผู้ใหญ่บ้านฟินแลนด์ คนฮักหลาย หน้างานกะเต็ม ในงานกะเต็มพะนะว่า 3 ทุ่มเต็มแล้วพี่น้องเอ๋ย ตายปะเนี่ย คืนทุนตั้งแต่ 20 นาฬิกา 40 นาที ได้ทุนคืนเบิดแล้ว พระประแดงโปรโมชั่นผู้จัดเขาเจ้าว่า สะอ่อนเด้ จากนั้นเก็บเอากำไรอย่างเดียว 2 ทุ่ม 40 ลาวได้ทุนคืนเบิดแล้ว พระประแดงโปรโมชั่นนั่นน่ะ คิดเบิ่งว่าลาวสิได้กำไรหลายปานใด คนหลายคักหลายแน่พี่น้อง จนได้มาบอกว่า ขออีกจัก 20 คิว มีเหลือบ่น้อ โตเกียวมิวสิก ผู้ใหญ่บ้านฟินแลนด์ ได้กำไรหลาย ขออีกจัก 20 คิวแน่พะนะว่านั่นน่ะ รู้สึกว่าสิได้มา 4 คิวเด้พี่น้อง 4 คิวนี่บ่ธรรมดา โตเกียวมิวสิกปะทะกันกับหมอลำใจเกินร้อย บอย ศิริชัยเด้อพี่น้องเด้อ 27 พฤศจิกายนนี่อยู่ลานจอดรถกินซ่ารังสิต 28 นี่อยู่ตลาดร้อยทรัพย์บางพลี 29 อยู่ปากทางเข้าพานทองชลบุรี 30 อยู่พุ้นน่ะ ปลวกแดง พี่น้อง ปลวกแดงระยองพุ้นพี่น้อง ป๊าด พี่น้อง ปังคักปังแน่ ผู้จัดถืกใจหลาย ขอ 20 คิว แฮ่งได้มา 4 คิว พี่น้อง ปานนั้นก็ยังบอกว่าปีหน้าฤดูกาลหน้า ขอจัก 20 คิวแน่เด้อ บอสบิ๊ก ชาวโตเกียวมิวสิก สิเอามาลงมากรุงเทพฯ ให้พี่น้องหายคิดถึงไปโลด เพิ่นว่าปีหน้าขอจัก 20 คิว ถืกใจแฮง พระประแดงโปรโมชั่น แล้วก็ขอบบุญขอบคุณพี่น้องป้องปายสู่ผู้สู่คนเด้อ มาเบิ่งอยู่ตลาดนัดฉลองกรุง เต็มอะยะเต็มสนามพอดีพะนะว่านั่นน่ะ แอดมินพระประแดงโปรโมชั่นนี่รายงานข่าวทุก 5 นาที จักหน่อยก็โพสต์ จักหน่อยก็โพสต์ โพสต์คลิป โพสต์รูปภาพ ชนิดว่าแบตเบิดสามรอบพี่น้องเอ๋ย ให้แอดมินพักจักหน่อยแน่ โพสต์เบิดมื้อทุก 5 นาที อวยยศโตเกียวมิวสิกปังคักเด้อพี่น้อง พะนะว่า โอ้ย จักปังบ่ปังแหม กรุงเทพมหานครแตก คนเข้าไปเบิ่งแตกโคบๆ จนว่ารถติดย้อนพี่น้องเอ๋ย คนเข้าไปเบิ่งน่ะ ชนิดว่าไหลเข้ากันไป พระประแดงโปรโมชั่น ผู้จัดนี่ขอเพิ่มอีก 20 คิว แต่ได้มา 4 คิว นั่นละพี่น้อง ปีหน้าฤดูกาลหน้า ขอ 20 คิวให้ได้คักๆ ปีนี้ได้มาเพิ่มแค่ 4 คิว โอ้ย อ่อนซ้อน อ่อนซ้อนผู้ใหญ่บ้านฟินแลนด์ อ่อนซ้อนโตเกียวมิวสิก อ่อนซ้อนไทกรุงเทพฯ มามักเบิ่งหมอลำคักแท้พี่น้อง เบิ่งกว่าคนอีสานบ้านเฮาอีก ก็แม่นล่ะเนาะ มันศูนย์รวมคนอีสาน คนอีสานไปอยู่นั่นแตกโคบๆ พี่น้องเอ๋ย นั่นละ เสียงเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ